발효 곡물 효소의 놀라운 힘을 경험하고 싶으신가요? 자연 속 하루 효소 곡물 발효 효소 유산균 45종은 다양한 곡물과 유산균이 조화롭게 어우러져 있어 소화와 면역력 강화에 탁월한 효과를 선사합니다. 정성스럽게 발효된 이 제품은 자연의 힘을 그대로 담아내어 몸에 부담 없이 흡수되며 일상 속 활력을 더해줍니다. 건강한 삶을 위해 선택하는 최고의 발효 효소, 자연 속 하루 효소로 건강한 하루를 시작하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.